아 오빠 왜 또 이렇게 피곤해졌어 오늘? 진짜 옆집 때문에 돌아버릴 것 같아. 옆집에 어제는 치고받고 싸워서 문 부수고 난리 났어. 경찰 안 불렀어? 어떻게 불러? 그 나 내복 차리고 나가서 진술해야 되잖아. 경찰이 심각성을 깨달았을 것 같은데. 근데 오빠가 저번에 층간소음 어디까지 내가 할 수 있는지 간단하게 알려줬었잖아. 법적 조치를 취하려면 어떤 걸 할 수가 있을까? 일단 내가 1대1로 찾아가는 거를 좀 조심하라 그랬잖아. 근데 층간소음 그렇게 1대1로 찾아가지 않고 해결하는 게 사실 좋아. 사람끼리 만났을 때 분쟁이 격화되는 경우가 많거든. 가장 추천하는 거는 관리사무소에 전화하는 거. 관리사무소들도 워낙 그런 일들이 많기 때문에 이거를 중재하는 노력을 해. 노하우도 있고 경찰을 부르는 게 2번이야. 이거는 사실 추천하고 싶지 않은데 현실상 도움이 많이 돼. 경찰들이 와서 거기 방문을 하게 되면 층간소음 유발자 입장에서는 심리적 압박을 받는단 말이야. 근데 이런 민사적인 분쟁 때문에 경찰력이 소모되잖아. 변호사로서는 추천하고 싶지 않지만 실무상 도움이 되는 방법인 거고,